ได้ประมาณ30ลีบาทมนนั้นคุณบาบานลายตะตองชุมนึงทบงทบงได้ฉายได้ปตอดได้จ้านะឥឡូវនេះគឺបាទខ្ញុំមកកំពុងស្ថិតនៅក្នុងសួនផ្កាស្បៃរឿងដ៏ធំនៅក្នុងប្រចាំខេត្តប៉ៃលិនអញ្ចឹងប្រិមត្តអស់នេះឃើញបាទគឺមានអ្នកទេសចរគាត់មកពីក្រុងភ្នំពេញអ្នករស់នៅក្នុងបាទខេត្តប៉ៃលិនផ្ទាល់តែម្ដងគាត់មកបាទទស្សនានៅទីនេះផ្ទាល់ប្រិមត្តអស់នេះឃើញគឺមានប្រជាជនច្រើនមែនតើបាទដូចជាអ្នក visitor អញ្ចឹងណាអឺសំបីតែឡានគាត់ចតអញ្ចឹងគឺតកតុយច្រើនមែនតើហើយប្រិមត្តទាំងអស់នេះឃើញហើយបកកាត់ទីចង់មកហើយមិនថា300គីឡូឬក៏400គីឡូក៏មកដែរបាទពេលមិត្តអស់នេះឃើញគឺមនុស្សច្រើនមែនតើបាទទាំងផ្កាដូចជាមានតង្ហែនផ្លែឈើអញ្ចឹងណាគឺមានពោតអីយំទៅពេលមិត្តអស់នេះមកលេងគឺថារីឡាក់តែម្ដងហើយនៅជុំវិញសួនផ្កានេះគឺសម្បូរទៅដោយហៅថាសម្បូរទៅដោយដំណាំក៏ដូចជាកូនភ្នំទូចទូចដែលមានស្មៅពណ៌ខៀវខៀវអញ្ចឹងណាបាទគឺពត់ទៅជុំវិញសួនផ្កាហើយសួនផ្កាហ្នឹងដូចជាប្រហែលជាអស់ខ្ញុំអត់ច្បាស់ដែរខ្ញុំអត់បានតែប្រហែលហិកតាក៏ប៉ុន្តែមើលទៅប្រហែលដាច់ទៅផ្នែកដែរហើយគូសងសាក៏ដូចជាក្រុមគ្រួសារដែលគាត់មកលេងនៅខាងគឺបាទគាត់ enjoy មែនតើបាទពេលមិនអស់នេះឃើញគឺនេះដល់ទីហើយបន្តមកដល់កន្លែងនេះខ្ញុំខ្ញុំអាចសួរតិចបានទេតើតើជាមួយនឹងការដាំកាស់លោកអ៊ំប្រជាផ្កាផ្ទាល់ដល់បងបាទខ្ញុំអ្នកម្ចាស់ផ្ទាល់ដាំបាទបាទលោកអ៊ំឈ្មោះអីដែរលោកអ៊ំឈ្មោះអរ៉ែងខាត់បាទសុំលោកអ៊ំសុំឆោតបាទបាទលោកអ៊ំឈ្មោះអីដែរឈ្មោះថេងឈ្មោះថេងបាទអសួនផ្កាដល់ធំនេះប្រហែលហិកតាដែរអ៊ំ2ហិកតា2ហិកតាបាទបាទតើសួនផ្កានេះដាំរយៈពេលប្រហែលនេះអ៊ំបានចឹងចាកាលកន្លះខែបានកាត់លក់ងាំកន្លះខែបានកាត់លក់បាទទៅពេលតែកាត់លក់ហើយតើអ៊ំយកផ្កានេះលក់ឲ្យទៅខាងខ្មែរយើងឬក៏ខាងណាផ្សេងខាងទៅថៃបាទបាទហើយទៅថៃនឹងគេយកធ្វើដែរអ៊ំយកទៅតាំងឬក៏យកធ្វើអីផ្សេងគាត់ដឹងដែរនឹងគេយកទៅតាំងនឹងគេយកទៅយ៉ាងម៉េចប៉ិនគាត់ថាអូកាត់រងថ្ងៃលក់មួយកាត់រងថ្ងៃអ៊ំបាទបាទបាទខ្ញុំសម្រាប់លើកចូលមើលសួនផ្កាដាំទៅលើកដំបងឬក៏ដាំយូរហើយចាប់លើកដំបងទៅដំបងបាទបាទអូហើយអ្នកដែលគាត់មកទស្សនានេះគាត់មកច្រើននេះអ៊ំរាល់ថ្ងៃមកច្រើនរាល់ថ្ងៃហ្នឹងលោកមួយមកមើលហ្នឹងមកលេងកំសាន្តផ្កាហ្នឹងអញ្ចឹងសម្រាប់អ៊ំចេះតែហាមថាមកលេងហើយកុំឲ្យកឡងកុំឲ្យកឡងឡើងបាទផ្កាអ៊ំជួយថែសាផងព្រោះអ៊ំអ្នកបើកចំហធ្វើម៉េចដើម្បីឲ្យប្រទេសជាតិយើងជឿនលឿនរីកចម្រើនដល់ប៉ុណ្ណឹងហ่าបាទបាទបាទអនុវត្តដល់ប៉ុណ្ណឹងហើយអញ្ចឹងមកកំសាន្តឲ្យឃើញអញ្ចឹងឲ្យជួយថែសាផងអ៊ំផងបាទក្នុងនេះអ៊ំជាម្ចាស់កសិដ្ឋាននេះផ្ទាល់តែម្ដងតើអ៊ំពេលអ៊ំឃើញប្រជាជនក៏ដូចជាភ្ញៀវទេសចរក៏មកទស្សនាច្រើនតើអ៊ំមានភាពសប្បាយចិត្តខ្លាំងទេសប្បាយចិត្តមិនធ្វើដែរលោកមួយតើការចូលរួមទាំងអស់មានអ៊ំនឹងគិតថាមានការលក់សំបុត្រឬក៏ឲ្យចូលតែហ្វ្រីរហូតតែម្ដងឲ្យចូលរហូតហ្មងខ្ញុំវាអត់មានការលក់សំបុត្រអីទេអូអញ្ចឹងការចូលនេះបាទអត់មានការលក់សំបុត្រគឺចូលហ្វ្រីហើយថតហ្វ្រីកុំឲ្យតែដើរជន់ការនឹងបេះបានអីចឹងបាទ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 អរគុណច្រើនអ៊ំអរគុណបាទបាទប្រិមិត្តអស់គ្នាបាទបន្ទាប់ពីបាទការសាក់សួរម្ចាស់អ៊ំកសិដ្ឋានបាទដែលមានការកត់ដាំអីចឹងណាច្រើនហិកតាណាបាន2ហិកតាអ៊ំ2បាទចំនួន2ហិកតាចឹងទៅពេលដែលផ្កាទាំងអស់បាទចាប់ដើមហៅថាចាប់ដើមរីកមកចឹងណាគឺមូស្អាតមែនតើពេលដែលចាំងថ្ងៃមកគឺពណ៌មាសហ្មងឯមុននេះគឺឃើញគឺស្អាតស្អាតអានេះនៅក្នុងវីដេអូ live បើអ្នកនៅខាងក្រៅបានចឹងឃើញផ្ទាល់ថាតើទស្សនភាពរបស់នេះវាស្អាតយ៉ាងណាបាទហើយពេលមកពេលមកទាំងអស់គ្នាឃើញប្រហែលជាចង់មកបាទចង់មកលើមកបើមកជួបពួកខ្ញុំក្រុមការងារហ្នឹងបាទសុបាយខ្លាំងហ្មងហើយការចូលទាំងអស់នេះគឺអត់មានការគិតថ្លៃទេកុំឲ្យតែយើងដើរជន់ផ្កានិងបេះផ្កាតែប៉ុណ្ណឹងគឺចូលមកដោយហ្វ្រីទេបាទបាទពេលមកទាំងអស់គ្នាឃើញបាទគឺស្អាតមែនតើបាទមានគាត់ដែរគាត់ចូលរួមថតបាទនៅនេះបាទគឺសម្បូរដោយស្រីស្អាតហើយព្រោះស្អាតច្រើនមែនតើពីច្រើនអត់បោកទេបាទឃើញផ្ទាល់ភ្នែកឃើញយកគាត់បុកគេ
สุดๆนี่มาสู้ที่บ้านเนี่ยจะต้องจะมาประลองไงนั่งอ่ะสู้ที่บ้านเนี่ยบ้านชั่วโมงได้ชั่วลิลี่มอปีค้างพนมเปิ้งจะก่อมอพนมคลองคายนี่มอค้างบัตรบองไงทั้งไงนี่ตาไม่อารมณ์อย่างนั้นได้โครงการโจรวมมาเลยบ้านขนมซูนกาดอทมในขนมคัดไปเล่นเยอะสบายจัดเลยจะมาประมาณเนี่ยได้มาไปบ้านกลางตรงนี้อ๋อมาอยู่ได้ไหมอยู่ได้อยู่ได้เอาคนเชิญบ่าเดี๋ยวเราให้เคยคือสานเหมือนเต้นบ่าบ่าโอเคปริมาตรอ๊อกนี่ยมหนึ่งเดี๋ยวทำการสัมผัสบ่ามันเนี่ยปีนี้เด็ดในกอดมาเล่นกาจังนะยังหนึ่งสู่กอดตาหมายถึงมีชีวิตมาประมาณไม่ได้มาเมื่อไหร่กันสุดเลยเสียสั้นสมเพียติบ้านเนี่ยสมทอนที่บ้านเนี่ยยมสมสูติพี่ยาวบอกเหมือนนั่งจังนะบ้านสมสูติบ้านเนี่ยมาเมื่อไหร่กันโอเคบ้านชั่วโมงให้ได้ชั่วโมงบีมอปีคางกรองคลองเป้งด้วยก่อนในคลองขาดไปเลยนี่พอต่อขาดไปลงตัวตามดองบ้านเป็นเหมือนเอาเนี่ยเคยสะอาดมาเลยนี่มาเลยหมาเนี่ยได้มาบ่แฝงเนี่ยวงบ่แฝงเนี่ยไม่ได้อารมณ์ให้นั่งคือเคยส่วนปากจำนวนปีให้ตาให้ปากริกซัสอามแต่ก็ไม่จำนวนอารมณ์ยังไม่ได้ไม่ร้องแฮสบายจัดได้คนขาดคนไอ้เมียนเป็นสะอาดเลยโอเคจมดังอยู่นะท่าแต่หลายนั่งกีปากกาอยู่ก็ตัวก็กีตั้มปากกาเต้กีตั้มเมียนนั่งบองตั้มเมียนเนี่ยพาชีประมาณนี้กีปากกาอัดจับให้เนี่ยโอเคตู้กระไดอย่างนั้นก็ได้ก็มาได้ต่างหากได้บานเซฟีเกะกะสมโมลอ๋อให้บ่งอ๋อ5ชื่อหมานคายที่อัจฉบ้าให้อัจฉบ้าให้บ่งอ๋อโอเคเอาคนจ้าเอาคนจ้าบ่งโอ้แล้วสมเอานี่บ่งมีปัญญาณาទៅตุนิกชนในกองกับปุ่มมือหลายมีปัญญาถ้าเอาก็มาเล่นตัวสนานในคาดไปลั้นจังนะซาตาแล้วไปลั้นแล้วนั้นก็ปุ่งตามีการริกก็โดยที่ดำน้ำซิมเซ็งคือกำปุ่งตาตัวพอลเลยมาอย่างใหญ่ได้อันนี้ใหญ่ใหญ่พอเท่าก็มาเล่นจ้างจ้างนี่บ่งโอเคจ้าเอาคนโอเคไปมันต้องเอาเคยๆบ่าตั้งสไลซ์อาร์ตบ่าโปรสอาร์ตกูสนายโดยเฉพาะกรมครูซากับมาตุสนานขนมซูนบ่าซูนกาสบายเรื่องแหลมินจำนวนเยอะมากประดาเยอะเยอะบ่าสามวันปิดไม่ได้ให้ท่องเที่ยวแล้วนะครับจำนวนปีเฮกตาร์ทางความสู้ไม่ไหวครับเพราะว่าของเสียหายเยอะอย่างนี้นะครับเนี่ยบางคนเดินข้ามแล้วของเราตัดขายไม่ได้เลยดูเนี่ยครับดูหักหมดแล้วนะฮะเสียหายเยอะนะครับเพราะเราจะเปิดอีก3วันแล้วเราปิดเลยครับปิดแล้วแล้วอีก3เดือนเข้ามาเจอกันใหม่แปลงร่างตรงนู้นอันนู้นจะทำสวยงามกว่านี้เพราะมันไม่ไหวจริงๆจัดไปทางนี้บ่าเป็นแบบอ้อนนี่บ่าสมตามดานนักสายวิดีโอของอ้อนนี่บ่าก็สะอาดนะคือสมานี่กับปงแต่บ่าริชช่องนะบ่าปริมาณอ้อยเคยสะอาดหนึ่งแต่บ่ายังจึงโจ้เดฟรีอย่างกับมอแต่เมียนกากัดอย่างกับกาเบย์จังนะจังเกี่ยการได้กอดอ้อยบ่านี่ปริมาณอ้อยเคยคือฮะก้มบ่าส้มก้มแบบกาหรือดากันลองบ่าจูบไอจูบกาขยมบ่าก็ด่าจังหมดแต่ซาแต่ว่าไอจีกาปริมุนปริมุนไล่มีนเปรมตะกอดบางดูดินแอติชอนกอดเมาส์กอดเลงจังกอดจ่ายหยิกกัดไอจังนะกัดให้กอดกอดล้อให้ชวนนี่เตยแต่ซาแต่กอดพายุทะเลมีนแต่มากอดดักหนักอะไรยังยังต้องเรียนดาดด้วยไล่ไปตามสมัย
ถูกต้องเพราะว่ามันเสียหายจนเรารับไม่ได้ครับให้ดูอย่างนี้นะครับเราตัดขายถูกไม่ได้แล้วครับหักหมดเลยบ่าเป็นบัตรซามสเปรลี่บ่าอะไรนี่ก่อนบ่าเกิดมีกาแบบกาจังนะส่วนใหญ่ก็มาด้วยความดีใจนะเราดีใจนะมาหาเราแต่สุดท้ายแล้วของเราเสียหายค่อนข้างสูงนะบ้านจะปิดสามวันใหญ่สามวันช่วยประชาบ่าเป็นบัตรต่างอ้อคณีบ่าก็คือชื่อมาจากกาสถานจังนะบ่าก็คือชื่อมาจากกาสถานตัวแต่มาดองจังเต้ก็ตายจุดชุนชิดไทยบ่าบ่าก็เอาโจลของแต่เมียนเนี่ยเลยก็โจรวมแล้วก็ไม่รู้จะทำยังไงเนาะบ่าเป็นมาตั้งที่เคยจังพายชีจำนวนบ่าข้ามร่องกันจำนวนพายชีใบทั้งงานนี้ก็บัดได้บัดเลยเอาโจลเลยซะแต่เมียนกาคอยขัดกาหรือบักกาชราเหมือนเต้นบ่าคนไหนฟังฟังไทยด้วยช่วยแปลหน่อยนะครับโอเคจังบ่าเพราะว่าเราบ่าจำนวนแต่ใบไงพายก็บัดได้บัดไปหมดอ๋อเนี่ยอัดมาแล้วมันเลยหายก็บัตรเงินซาตามินกาบะเงินบัตรกาบะขันบุกกอดชราเหมือนกันกอดโจยมือฟรีหายก็มาตาเนี่ยเดี๋ยวก็มาตุสนานนั่งก็มาตุบะนั่งเลยก็ตุสนานหายก็เบะหายยังก็มีการโยลุยตีก็โจฟรียังเติร์กก็เบะหายก็ดาวก็ล้อก็จอนนั่งวิโคบกาชราเหมือนกันบะช่วงช่วยกาคุยขันบุกกอดจังนะบะช่วงพายจีจนหมดใบทั้งไงตัวก็มินกาบัตรเลยเอาโจเลยเราไม่ได้เก็บเลยใช้อีก2เดือนเสร็จๆนะครับอีก2เดือนเสร็จๆผมเปิดสวยกว่านี้อีกประมาณ2ฮัทแล้วจะสวยตอนนั้นผมจะเก็บมีสวนอาหารมีอะไรเรียบร้อยข้างหน้านะครับลงไปอีกนิดนึงตอนนี้ก็ขอลองช่วยๆกันนิดนึงเนาะขอบคุณครับครับผมครับขอบคุณมากนะครับเที่ยวสนุกนะครับถ่ายรูปให้สนุกขอบคุณครับบ่าโอเคสมบ่าบัญชีปริมาตรของคนนี้มาลองเตี้ยและซาแต่การโจมือการนี่คือยังเหมือนมีการโยนลุยตีก่อนไปใต้กอดมันอยากกอดชีมจากคาสถานกอดบานมันจะทามีการดักกาดักตัวบ่าเหมือนมีกอดเมาจังนะกอดกัดกาแบบกอดจวนให้กันรอจังบักใบกันก็ติดไอ้ช่วยตัวคือราเหมือนแต่กอดทุกการขาดชราบ่าจังกอดพายสำหรับจะอยากไปตับใบทั้งไงที่กอดนั่งทุกการบัดในอะไรส่วนการนี่ให้เออยังบอกบ้านใหญ่ได้แต่ซาแต่ก็คริสอันก็กัดเองเต้ให้ส่วนก้าก็บอกกัดสถานเองเต้ก็จังอะไรยังปากปล่อยใช่ไหมมาเป็นแบบนั้นเคยมาการกัดอิจฉาใช่ไหมนะถ้าส่งเน็ตได้ก็ส่งต่อๆกันไปเนาะว่ามันเป็นแบบนี้ฟาร์มถึงต้องปิดเพราะมันไม่ไหวจริงๆนะครับช่วยส่งไลน์กันไปด้วยว่าเออส่งได้ว่าอีก3วันนะเนี่ยอีก3วันผมปิดแล้วปิดแน่นอนแต่จะปิดอยู่หรือเปล่าก็ไม่รู้อากอนครับครับครับขอบคุณมากบ่าโอเคเป็นมันอักนี่บ่าสัตยะไปตัดใบทั้งไงที่เก้ก่อนหนึ่งทุกการบัดซูนนี่ให้อะไรเอาโจเลยแต่ซาตาบ่ามาให้ใบไงที่ก็บัดได้บ่าใบไงน้องเนี่ยมาถูกบ่าแต่ซาตาก็โจนั่นคือโจเดี๋ยวฟรีก่อนมันแท้ไอ้คนนึงบัดบ่าบัดชวยโจให้ហើយឥឡូវនេះពេលមិនអត់ទេបាទមើលបើនៅក្នុងភ្នំពេញក៏ដូចជានៅណាផ្សេងៗបាទមកហើយបាទតន់ក៏បិទបាទสะอาดซุ่มซู่ไว้บ้านนี่ป่าซุ่มซู่ที่บ้านนี่บ้านเอ่อ